เริ่มต้นต๋อนเจ๊า เปื้อจะได้เผชิญต่อสู้กับสภาพสิ่งแวดล้อม รูป เสียง กลิ่น รส โผฏฐัพพะ และต๋อนค่ำลอ ญาติโยม ก่อนค่ำ ก่อนจะหลับจะนอน หื้อล้างเท้าล้างตี๋นก่อน จะเข้านอน ล้างเท้าล้างตี๋น เช็ดถูทำความสะอาด ไหว้พระเหียก่อน ไหว้พระ นะโมสามจบ อะระหังสัมมาสัมพุทโธ ภะคะวา สุปะฏิปันโน แล้วก็นั่งกรรมฐาน หายใจ๋เข้าพุท หายใจ๋ออกโธ เป๋นกิจวัตรกิจกรรมของเฮา เป๋นอิสระของเฮาเนี่ย หื้อทำ ญาติโยม หื้อทำกั๋น เป๋นแฮบิต เป๋นนิสัย เป๋นนิสัย ถ้าวันไหนบ่ได้ทำ เฮาไปตี้ไหน เฮาเถิงเวลาเฮาก็ไหว้พระละ ตั้งใจ๋อธิษฐานจิตของตนเองอยู่ในรถในเรือในรางต่างๆ มงคลแก่ตนแก่ตั๋ว คือได้ปฏิบัติเป๋นส่วนตั๋วส่วนตั๋ว นี่ไหว้พระสวดมนต์ต๋อนเจ๊าต๋อนค่ำ อันนี้เป๋นอาจิณและประจ๋ำ บ่ได้หยังก็นะโมสามจบ ดังตี้บอกแล้ว แล้วเปล่งวาจ๋าว่า พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัม ตติยัม แล้วก็ไหว้ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ เนี่ย กราบไหว้พระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะเป๋นตี้ปึ้งกว่าเฮาและต้านตังหลาย แล้วก็สอนลูกสอนหลานตวย หลานเล็กๆ อะ ตี้ 2 ขวบ 3 ขวบ มานั่งกับป้ออุ๊ย มานั่งกับแม่อุ๊ย ตั้งใจ๋นะ ตั้งใจ๋ไหว้อย่างอี้ กราบอย่างอี้ เดี๋ยวป้ออุ๊ยแม่อุ๊ยจะเอาสตางค์ซื้อขนมนะ จะเอาตังค์หื้อซื้อขนมเนี่ย บางทีต้องจ้างเขา จ้างเขา ละอ่อน เด็กๆ เยาวชนหันแต่กิ๋นแต่ได้ วันนี้สอนกราบสอนไหว้หื้อ 10 บาท โอ้ เริ่มจะดีละ วันพูกจะหื้อ 20 เน่อ มากราบมาไหว้ตวย เถิงเวลามันตึงมาแล้วนะ ญาติโยม มันทำเข้า มันทำเข้า มันหันป้ออุ๊ยแม่อุ๊ยทำไหว้พระสวดมนต์ มันติดเป๋นนิสัย ญาติโยม ติดเป๋นนิสัย เขาจะได้จ๋ำตั้งแต่เริ่มต้น ฝังอยู่ในจิตในใจ๋ เนี่ย สอนหื้อลูกหลานได้กราบไหว้สักการะบูชา หันตุ๊เจ้าพระสงฆ์เดินมา ก็หื้อตุ๊เจ้าว่า เออ สาธุ สาธุ ยกมือสากราบไหว้ผู้หลักผู้ใหญ่ บ่ใจ้ว่าไปบอกอ่อน ระวังตุ๊เจ้ามายับเน่อ ระวังตำรวจมายับเน่อ ไปขู่ละอ่อนเนี่ยบ่ได้นะ ญาติโยม สอนในทางที่ดีที่ประเสริฐ เฮาเป๋นก๋านบอกหนทางหื้อเขาได้ฮู้ได้เข้าใจ๋ นี่คือฝากไว้ว่าทุกสิ่งทุกอย่าง ทุกย่างก้าวดำเนินชีวิตทุกลมหายใจ๋ อย่าไปตั้งอยู่ในความประมาท ความประมาทเป๋นทางแห่งความต๋าย เป๋นทางแห่งความพลาดพลั้ง บ่ประมาทในวัย บ่ประมาทในตนในตั๋ว บ่ประมาทในก๋านดำเนินชีวิตของตนเองหื้อถูกต้อง ญาติโยม อย่าไปผิดศีลผิดธรรมกั๋นนัก ผิดศีลห้า จะไปโขด จะไปเกียด จะไปจังคนอื่น ญาติโยม จังคนอื่นหมายความว่าจิตใจ๋เฮาเนี่ย โอ้ มันโขด มันเกียด มันมีโมโหโทโสเกิดขึ้นน่ะ จิตใจ๋ครึงเครียด อารมณ์ครึงเครียดเนี่ย มันเป๋นบั่นทอนสุขภาพตั๋วเอง หื้อแก่เวยเฒ่าเวย ญาติโยม นี่ฝากไว้ ละวันนี้รายการธรรมะประทีปส่องตาง ได้มาปะมาปบศรัทธาญาติโยม ท่านสาธุชนตังหลายก็พอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน ก็จงอำลาศรัทธาสาธุชนญาติโยมไปก่อน รายการธรรมะประทีปส่องตาง ขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุข สงบเย็น ขอเจริญพร